హే గాయ్స్, ఇక్కడ చూడండి స్నో స్టార్ట్ అయిపోయింది అనమాట. ఇప్పుడు సండే నైట్ 9:30 అవుతుంది. సో ఇంత డార్క్ లో యాక్చువల్లీ ఆల్రెడీ వెదర్ ఫోర్కాస్ట్ లో కూడా అనౌన్స్ చేశారు స్నో హెవీగా ఉంటుంది, స్నో స్టామ్ ఉంటుందని చెప్పి. బట్ నేను చిన్న పని నుండి బయటకు వెళ్తున్నాను. చూడండి స్నో ఎలా పడుతుందో నైట్ టైం. అండ్ స్కై చూడవచ్చు మీరు, ఎంతో వైట్ గా ఉందో, చుట్టూ ఉన్నదంతా స్నో అనమాట. సో లైన్ చేంజ్ చేసుకోవాలంటే ఇట్లా కేర్ఫుల్ గా ఒక సిగ్నల్ ఇచ్చి లైన్ చేసుకోవాలి. స్నో ఇప్పుడే పడింది కాబట్టి గవర్నమెంట్ వెహికల్స్ వచ్చి ఇంకా అంత క్లీన్ చేయలేదన్నమాట. సో స్కిడ్ అవుతుంది. చాలా కేర్ఫుల్గా డ్రైవ్ చేయండి. మీరు ఎవరైనా యూఎస్లో డ్రైవ్ చేస్తూ ఉంటే మేక్ షూర్ దాట్ యూ డ్రైవ్ కేర్ఫుల్లీ అండ్ స్లోలీ. అబ్జర్వ్ సైడ్స్. ఇఫ్ సంబడి మే కమ్ క్లోజ్ బై, ద బ్రేక్స్ సడన్గా స్కిడ్ అవుతాయి అనమాట. మీరు ఆ టైంలో బ్రేక్ పట్టుకొని, మాన్యువల్ బ్రేక్ ఉంటుంది కదా మీకు రైట్ సైడ్, సో దాంతో బ్రేక్ చేయండి. అలాంటి ఏమన్నా ఎమర్జెన్సీ లాగా ఏదైనా సడన్గా అయిపోతే మీ లైట్స్, హై బీమ్ బ్లింక్స్ ఆన్ చేసుకోండి. దట్ వే అదర్ పీపుల్ నో దట్ సంథింగ్ ఈజ్ హ్యాపెనింగ్. సో చూడండి ఎంత బాగుందో. ఇంకా మీకు ఏమన్నా డౌట్స్ ఉన్నా, క్వశ్చన్స్ ఉన్నా కూడా నా కామెంట్స్లో రాయండి. స్నో టైంలో ఎలా డ్రైవ్ చేయాలి, ఎలాంటి కేర్ తీసుకోవాలి, ఐ విల్ డెఫినెట్లీ ఆన్సర్ యూ. అండ్ ఇంకా నా యూట్యూబ్ ఛానల్లో ప్రీవియస్ వీడియోస్ కూడా ఉన్నాయి. స్నో టైంలో ఎలా కేర్ తీసుకోవాలి, ఎలా డ్రైవ్ చేయాలని, మీరు అవి కూడా చూడొచ్చు. హోప్ ఎంజాయ్ వాచింగ్ దిస్ వీడియో. అండ్ స్నో చూడడానికి ఇనిషియల్గా కొంచెం బ్యూటిఫుల్గా, ఫన్గా, ఎగ్జైట్మెంట్గా ఉంటుంది. బట్ డ్రైవ్ చేస్తున్నప్పుడు మేక్ ష్యూర్ వెరీ కేర్ఫుల్ అండ్ డోంట్ ప్లాన్ ఫర్ ద లాంగ్ ట్రిప్స్ లోన్లీ. ఇఫ్ యూ హ్యావ్ గుడ్ కంపెనీ దట్ వుడ్ బి గ్రేట్. Guys, hope you enjoy watching my video. If you like my video, please hit like, share and subscribe. Thank you so much. Love you all. Enjoy the snow in my video. Love you. Happy snow day.